สบายดีท่านผู้ชมเนาะ ถือว่าคลิปนี้เป็นคลิปที่พวกเราจะได้ออกงานเนาะพี่น้องเนาะ ตอนนี้กำลังแต่งตัวสาวลี่ ใส่ มีแล้ว คันมีแล้วพอว่าบ่ใส่ส่งขายาวพี่น้องเอ้ย แล้วใส่รองตีนยังบ่งาม ว่ากันมาแต่งตัวขึ้นใหม่ พอดีงามแล้ว พอดีน่ะ แบบนี้เด้อ แต่งตัวน่ะ อันนี้นี่ เออ โอเคแล้วนี่น่ะเนาะ โอเคแล้ว ไปม่วน อ้าวโธ่ ลูกจอมกับ อู้โธ่ งามๆ นั่นนี่ โอ้ เออ พี่น้องนี่เนาะ รองตีนบ่ใส่ก็ได้ติลูก มันเกิบ มันอวยตีน เออ ลูกเอาเกิบหั่นไปล้าง อันของรองตีนบ่ใส่ ใส่ บ่ใส่แล้วนี่ ขนาดแม่นกยังบ่ใส่ พี่น้องเอ้ย ตอนนี้กำลังเช็คเนาะว่าผู้ใดที่ผ่านก่อนที่จะเข้างาน เบิ่งน้องนก ปิ้นมา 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 ผ่านบ่ โอเค น่าจะผ่านแล้วแหละเนาะ แม่โป้นี่ก็ได้ เกิบนี่มันคู่ใด เกิบบ่แม่นคู่นี้ติ บ่ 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 บ่แม่นเด้อ สาวลี่ เอาบ่ใส่หมวก อู้ บ่ใส่ ใส่หมวกบักอวยไปใส่ เขาก็ว่าเฮาไปงานคนหลาย เขาก็เห็นว่า เออ หมอนี่ไปลุกมันต้นมาสิ โอ้ เออ ไปหั่น เออ ผมมันบอกมัดดีๆ ดึงมัดดี ๆ บ่ได้ละ เอ้า มันอยากไล่บ่ไปเลยก็แล้วเลย ตายคักแหละ ปอ ขี้แห่ยอมีแต่คน ไอ้เฟืองบ่ลกให้สาวลี่ อย่าสุยกขึ้นเด้อ โย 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 อย่าให้สิได้เขาเห็นหัว พูดอ่ะ ก็คนขี้แห่แหละ มันน่ะเป็นโรคเขาเมียเด้อ โอ้ ป้าเบิ่งอันนี้น่ะ ทาครีมมันทั่วเด้อ โอ้ มีคอน่ะ เออ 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 รูปมันให้แค่นี้เด้ แต่เองบ่เบิ่งแว่นดีๆ เออ แม่กะเวิร์นเลยนะนี่ ฮะ กินครั้งหนึ่ง โอเค งามละบัดนี้นะ มาไอ้คูณบัดนี้นะ โอ้ ไอ้คูณนี่ก็ระยะเลยนะนี่ ส่ำนี้นี่แหละไอ้คูณเนาะ ก็ไปป่าหาก็มาใหม่เนาะ เออ แน่ ไปกันว่ามีคนเอาเงินให้เด้อ อย่าลืมขอบใจเขาเด้อ เอาหยังให้ก็อย่าเด้อ อย่าสิว่า เอ้ย บ่เอาแล้ว มีแล้ว สิบ่เว้าเด้อ ว่าคันสมมุติว่าได้เครื่องได้หยังก็อย่า หาผู้ใดได้แล้วเอาไปใส่ทางหลังรถหั่นไว้เด้อ คันได้เงินแล้วก็เอาไว้ทงไผทงมัน แล้วก็นบขอบใจเขาเด้อ ขอบใจหลายๆ เด้อ สิเด้อ คือกันเด้อนั่นเด้อ นะก็ขอบใจเด้อ จังซี่เด้อ ต้องได้สอนมารยาทก่อนสิออกจากบ้าน มาน้องนกแก้ม ไป บาดนี้ขึ้นรถ อันนั้นน้อง เกิบน้องอีใส่ โอ้ มันจอมเอาไปเนอะ เออ นี่ ล้างได้เด้อ เอ้ย ย่อ เอ้ย เออ เน่ ส่งก็มีละเด้ นั่น โอ้ ไปใส่ส่งขายาวอีก มันนุ่ง ให้ก็พ่อเฒ่าจันนี่สามห้าอัน มันนุ่ง เด้อ เกิบนี่ เฮาบ่ไปล้างเติมเลย นี่ อุ้ย นี่แหละ บ่พากันอนามัย ไปล้างก่อนเนาะ หรือว่า ไปล้างก่อน เออ นี่ อันนั้นก็ล้างแล้ว อันนี้แต่ระยะแบบเดิมอันนี้นะ เฮ้ย โทรศัพท์ผู้ใด มา เกียม ขึ้นรถ เช็คเครื่อง เฮ้ย โทรศัพท์ผู้ใด เกียม ขึ้นรถเลย ขึ้นทางล่าง ลูกจอมขึ้นมาแล้ว นั่งนี่ สาวลี่มานั่งนี่ เออ พี่น้องกันเนาะ เออ ขึ้นมา ไอ้คุณ มา เชิญเลย มานั่งนี่ นั่งไปไอ้เฟื่องพุ้น ปะเบื้องนั้นก็ได้ เออ นี่แม่เฒ่ามี เออ มา สาวลี่ เข้าไปพุ้นก่อน เข้าทางนี้ ไปไอ้เฟื่องเฮ้ย เออ ยับเอากันเอาเนาะ เข้าเนี่ยเนาะ ไป เข้าไป เออ ไปนั่งไปไอ้เฟื่องเลย เออ บัดเมา บัดมา ย่านสิเมาเนาะ อย่าไปโลดเด้อ อยู่นำกันเด้อ กินนำกันเด้อ เออ ไป ไปคุณ ได้บ่ อ่ะ ยับขึ้นเลย พอนั่งนอกมันแดดฮ้อนพี่น้องเอ้ย นั่งดอก หรือว่าจอม ลูกมานั่งนำมัน ลูกมานั่งนำแม่นกไปเอา เออ จอมออกนั่นก่อน ใครออกนั่นก็ได้ ใครออกทางพุ้น ทางพุ้น ใครออกพุ้น เออ มานั่งนำแม่จอม อันแม่นกเอา โอเค ไป ไปนั่งนำแม่เบิ่งนั้น โอ้ย เริ่มเป็นสาวแล้วลูกเอ้ย แหน่ ใครเลย เออ ขึ้นมานั่งนี่เลย ได้ดอกสองคนเนาะ แยกกัน เออ อย่าไป โอเค ถ้าแม่นกเนาะ อ้าว น้องนก น้องนกเอ้ย อ๋อ ก็เยือน เอาก็ได้ บ่ได้เอาก็ได้แหละเนาะ บ่ได้เอาแหละ เอาไว้นั่น เกียมเช็คคอกเช็คเครื่อง เป็นที่เรียบร้อยกันแล้วบัดนี้ มื้ออื่นนี่ ถ้าบ่มีหยังเปลี่ยนแปลงก็สิแม่นเข้าไปหาบุญรอดเนาะ เอาเครื่องไปให้บุญรอด สงสารพี่น้องเอ้ย เออ ไป อัน จอบ น้องนั่งนี่แม่ ไปทางพุ้น ขับรถ พี่น้องเอ้ย ก็ถือว่างานนี้เป็นงานเชิญเนาะ จากเอื้อยแตงเนาะ หรือว่าเจ้แตง พี่น้องเอ้ย เมื่อ 3 ปีที่แล้ว บ่าวบุญนำและสาวนกก็ไปถ่ายทำเปิดร้านเนาะ พี่น้องเอ้ย อันใดก็ ว่าซะใด ว่าซะใดก็ แต่ว่านั่งนำน้องนก ผู้ใดอยากนั่งนำน้องนก ลูก เออ เนี่ยขึ้นมานั่งนี่ดีๆ แม่ลูก เออ นั่งเลย เออ นั่งนำกันเลย โอเค บาดนี้คืออ้ายเว้าเด้อ อ้ายคุณเด้อ อย่า กินแล้วก็กินนำกันเด้อ เมือนำกันเด้อ อย่าไปย่างเลาะเด้อ มันคือตอนไปบ้านกลางบ่ได้เด้ ซอกกันบ่เห็นนะ พี่น้องเอ้ยเนาะ ถือว่าจะได้พาพี่น้องพ่อต้องเรื่องเฮาออกเปิดหูเปิดตากันพี่น้องเอ้ย หมดบ้านเลย มันเหลือแต่แม่เฒ่าแพทย์เนาะ แถวเอาของอยู่ของกินเอาไว้หั่นละ เหลือแต่แม่เฒ่าแพทย์ มื้ออื่นนี่ อ้ายคุณสิพาไปหาบุญรอดเนาะ หาบุญรอดพี่น้องเอ้ย เพราะว่าไปเอาเครื่องให้บุญรอด เพราะอากาศหนาวพี่น้องเอ้ย ต้นสาดพี่น้องเอ้ย แต่เฮาก็สิจังซี่แหละ ก็สิระดมให้เขาเจ้าเอามาอยู่หม้อได้ เพราะว่าเกียมอันนั้นพี่น้อง เกียมงาน เมื่อวานนี้ทางเมืองก็ได้เอิ้นบ่าวบุญนำไปโอ้ลมละ ปีนี้ก็สิแม่นเอาไปแสดง มอบให้บ่าวบุญนำ แล้วก็ว่าเรื่องศิลปะวรรณคดี ว่าเรื่องอิหยังต่างจะได้ โอ้ พี่น้องเอ้ย ได้หลายอย่างเนาะ ว่ากันต่อไป อ่ะ จังซั่นแหละพี่น้องเนาะ ดีใจ ลูกจอม อย่าสุไปปะอีพ่ออีแม่เด้อ อยู่นำอีพ่ออีแม่นี่ลูกเอ้ย นี่พี่น้องเอ้ย เนาะ อย่างน้อยก็ขอให้อยู่ตลอดไปพี่น้องเอ้ย ไป ว่ากัน พบกันแต่ละระยะเด้อพี่น้องเนาะ พี่น้องเอ้ย แล้วๆ เนาะ ก็ถือว่ามาเดินทางมาฮอด ใกล้จะฮอดงานแล้ว นี่พี่น้อง ป่าเบื้องนี้นี่แหละ ถือว่าเป็นป่าที่บ่าวบุญนำได้มาทำคลิปเมื่อก่อน ตอนที่ว่าหลายๆ ปีที่ผ่านมาพี่น้องเอ้ย ตอนที่พุ้นแหละ คลิปหาอยู่หากิน เอาอาศัยป่าตัวนี้แหละพี่น้อง เดี๋ยวนี้ได้ 5 ล้านกว่าวิวเลยพี่น้องเอ้ย ถือว่าตอนนี้เฮาได้มาฮอดนี่แล้วเนาะ นี่บ่ โอ้ พี่น้องเขาเจ้าเซฟงานแล้วเด้ ก็สิถือว่าสิได้ปิดเสียงนั่นแหละพี่น้องเนาะ ชีวิตเกิดมา โชคชะตาเลือกเกิดบ่ได้ เป็นคนทุกข์จนเข็ญใจ ซ้ำยังอาศัยไพรดงพงป่า ชาตินี้ต่ำต้อย น้อยใจในวาสนา ไผเด้จะมาเมตตา เห็นคุณค่าคนป่าเหล่านั้น อาศัยป่าเขาโฮม ลำเนาแห่งนี้มานาน กินเผือกมันเป็นอาหาร เพื่อช่วยประทังชีวิตวันๆ จะมีไผเห็นแสนลำเค็ญทรมาน ฝนตกห่ำเปื้อนกายหนาวสั่น หลังคาบ้านห่มไม้เคือง เอาแสงเดือนเป็นเพื่อนส่องทาง ยามเหงาอ้างว้าง เอาเสียงนางชะนีเป็นเพื่อน เอาใบตองเป็นที่นอนห้องกายเปื้อน เอานกกาเป็นเพื่อน เหมือนเฮาบ่มีความหมาย ต้องอดสู้ทน เมื่อเป็นคนซื่อสาเกินไป นอนดินแม้นกินยอดไม้ จำใจเฮาจนทนหิวบ่ได้ วอนผู้ใจบุญช่วยเกื้อกูลคนจนยากไร้ ขอเพียงมีผ้าห่มกาย แบ่งปันให้สาวเผ่าตองเหลือง เอาแสงเดือนเป็นเพื่อนส่องทาง ยามเหงาอ้างว้าง เอาเสียงนางชะนีเป็นเพื่อน เอาใบตองเป็นที่นอนห้องกายเปื้อน เอานกกาเป็นเพื่อน เหมือนเฮาบ่มีความหมาย ต้องอดสู้ทน เมื่อเป็นคนซื่อสาเกินไป นอนดินแม้นกินยอดไม้ จำใจเฮาจนทนหิวบ่ได้ วอนผู้ใจบุญช่วยเกื้อกูลคนจนยากไร้ ขอเพียงมีผ้าห่มกาย แบ่งปันให้สาวเผ่าตองเหลือง ขอเพียงมีผ้าห่มกาย แบ่งปันให้สาวเผ่าตองเหลือง พี่น้อง มาฮอดบ้านฮอดเฮือนแล้ว พี่น้องเอ้ย ฮอดบ้านเฮาแล้ว ฮอดบ้านเฮาแล้ว อ้าว ค่อยมาเด้อ เอ้ย เออ เอ้า ไปซ้ำมาแล้ว เอ้า เอ้า ฮะ ฮะ เขาลงอยู่ไส อ้าว กูบ่เห็น เออ เขาลงอยู่ลุ่มมันแหละ เออ มันหาจอดรถเมื่อกี้ จอมปาก เออ บ่อนนั้น บ่อนเฮาอันไขประตูหั่นนะ แม่นแหละ น้องนก เขาอีจอมลงลุ่มพุ่นเด้อ เอาน้องนกกับพูดเตะอยู่เด้อ ขี่อยู่นี่น่ะ มีแต่ไอ้คุณลง ไอ้จอมก็ลงลุ่มพุ่นน่ะ เออ ไปขึ้นรถแล้วโดนลง นี่ พ่อมันลงลุ่ม น่ะ คือสิแม่นละ ข้อยเปิดตู้แล้ว อันข้อยก็ลงน้องจอมอยู่นี่ แล้วข้อยก็ไปไขตู้ขึ้นรถแล้ว มันก็ลงตอนนั้น เนี่ยเป็นอันนั้น จูนี่ เออ เอ้า ตำจูนหนึ่ง ตลอดปลอดภัยแล้วบัดนี้ อาจจะอยู่หนึ่ง หลับฝันดีเด้อ เบิ่งอันแม่เฒ่าเด้ โคมเด้ โอ้ย เซแล้ว โอ้ ได้เงินผู้ละหลายเติบพี่น้องเอ้ย แม่เฒ่าเฮ็ดตามแม่ไป ไปเด้อ ฮะ มันเสียงหยัง ไปกันแล้ว ฮะ เอ้ย ไปยังก่อ เขาจอดรถแล้วเราโดดลงนี่ น่ะ แม่ไปลุ่มมัน ไปเยี่ยมอยู่แห่งหัวที่ ลูกไปทางไหน ไปไวแต่ว่า เขาขึ้นมาจอดนี่เราแล่นไปทางน้า บ่า จะหันแล่นไป ไปไวแต่ไวจอม ไม่หยังสละสละเนอะ ลุกลงลุ่มสิ ฮะ แม่นเงินติ คละคละคละนี่น่ะ ฮะ เออ เจ้าสกับนี่ อ๋อ เอ้ย ปลดไว้ โอเค ไว้แต่ว่าหนู บ่ มันฮู้ละ มันลงบ่อนอันเฮาคอขี่ขึ้นภูแล้วมันแครกหั้นน่ะ บ่ค่อยเอา มันยังเสียงหั้นน่ะ มันโดดเบิ่งหั้นน่ะ ลูกอย่าไปเฮียนโดดรถแม่ลูก นี่ล่ะเสื้องาม เด้อลูก ลูกบ่ต้องเฮียนโดดเด้อ บ่ดีเด้อ ปอ ตกเจ็บตายได้ลูก เออ พี่น้องเอ้ย อยู่ง่อยนี่นะ ตอนจอด จอมลงสรุป เออ จอดนี่ลง ลงนี่เนอะ โอ้ แค่นั้น เออ ไว้เถอะ เออ แค่นั้น แค่นั้น เท่าบ่เห็นเลย แจ้งแจ้งกรอบ ไม่อย่างแจ้งแจ้งกรอบ แจ้งแจ้งกรอบ แปลว่าหยังน้อง น้องลี อัก อักแจ้งกรอบพุ้นน่ะ โดย เอาเลย เอาเลยลูก เอาเลย ไปหาแม่ทาแพทย์เลยเด้อ มื้ออื่นก็ขึ้นมากินเติม ตายแล้ว เป็นซะดา ตายแล้ว อ่ะ มืดแล้ว ลูกมืดอะมา เก็บไปแช่งเด้อลูก เอาไฟเก็บแช่งอีพ่อจีแป้งเด้อ มื้อน้ำมันเด้อ เออ ไปแช่งเจ้า เอาลงไปลุ่มหั่นน่ะ หลับฝัน หลับฝันดีลูก บ๊ายบาย อันหนึ่งพลังแสง ไปหลักเธอผู้เฝ้า ค่ำแล้ว โอ้ย เจ้าไปจะเอาลงอยู่โลก บ่ได้จอดแป๊บแล้ว อ่ะ พี่น้องเอ้ยเนาะ ก็สิว่ากันจังซั่นแหละพี่น้องเนาะ ถือว่าคลิปนี้บ่าวบุญนำจะขออนุญาตจบคลิปกันเพียงส่ำนี้ก่อนพี่น้องเอ้ย แล้วก็ว่ากันใหม่ในคลิปต่อไปเนาะ คลิปนี้บ่าวบุญนำขอกล่าวคำว่า สบายดี